강풍이 분다. 이 바람으로부터 누구는 상상을 얻고 누구는 두통을 앓는다. 카트린 데제. 격동과 혼란의 시기에 대처하는 방법에는 두 가지가 있다. 하나는 이 시기를 새로운 생각이나 행동을 할 기회로 삼는 것이다. 다른 하나는 뒤로 물러나 위험을 피하는 병명거리로 삼는 것이다. 창의력과 기지가 풍부한 사람들은 변혁의 시기에 자기만의 성과를 이룬다. 그와 달리 소극적인 사람들은 몸을 움츠린 채 자신을 보호하기에만 급급하다.